알코올이 심해져 수면 무호흡이 될 경우 심장은 더 많은 양의 산소를 공급하기 위해 심장 박동수가 늘어난다. 결국 혈관벽에 무리를 주게 되고 고혈압은 물론 심혈관계 질환과 당뇨의 원인이 되기도 한다. 통상적으로 수면 무호흡증을 치료를 안 하면 뇌졸중이 4배에서 5배 정도 더 많이 생긴다라고 알려져 있어요. 그리고 가장 심한 심근경색도 일으킬 수 있는데 이게 어느 정도냐면은 수면 무호흡이 있는 경우에 심근경색이 일반인들에 비해서 23배에서 25배 이상 잘 발생한다라고 알려져 있습니다. 이거는 굉장히 좀 무서운 수치거든요. 그렇기 때문에 우리가 수면 무호흡이 있는 환자들은 반드시 치료를 해야 된다라고 얘기하는 굉장히 중요한 근거입니다.